그런데 이거를 소재를 좀 달리 해보자. 이렇게 짱짱하게 버티는 이 스트롱, 강하게 막는 것도 좋은 방법인데, 이 적응률을 높이기 위해서 고민을 했던 게 바로 이 형상기역 와이어를, 형상기역 합금을 적용해서 이 텐션을 준 거죠. 이게 혀가 뒤로 넘어가면 침을 딱 삼키면 이렇게 펴지다가 딱 원위치. 그래서 이 적응도가 훨씬 좋아진 거예요. 이 소재, 형상기역 합금의 적용이 상당한 효과가 있었습니다.